เลขเพิ่นบ่ เพิ่นว่า เจ้าของว่า ว่าในนิมิตฝันนะ พัด โอ้ย ศูนย์หลาย เห็นเขาว่าจั่งซั้น ฮ้ายเลยแหล้วเจ้าของ ห้วย เจ้ายกเอาเบิ่งเลขเจ้านี่ คันเจ้าเก่งมาฟันธงใส่กันเลย เลขงวด ทรัพย์พินาเพจอีสานนิวเพจ ขุมทรัพย์พินา วันนี้มาตามอาจารย์แมวพ่อแมวนะครับ มาที่ศาลปู่ขาว ว่าจะปล่อยความฝันครับ ทุกคน วันนี้พ่อแมวความฝัน ฝันดีมากทุกคนนะครับ ฝันได้เลขสองตัวสามตัวด้วย เราไปดูพร้อมๆ กันว่าพ่อแมวจะปล่อยเลข วันนี้ฝันเมื่อคืนนี้สดๆ ร้อนๆ ตัวไหน ตามไปฟังพร้อมๆ กันเลยครับผม สิฝันดุหลายก็ย้านเอฟซีว่าฝันดุ มันสิว่าอิหยังเจ้า ลาวจั่งฝันคู่มื้อคู่เว็นเนี่ย ครับ แต่ว่ามื้อคืนเป็นวันพระบ่ ครับ ครับ ก็ดีอยู่ดอก มันสิฝันก็ว่าบ่ฝันดอก คล้ายๆ กับมันสินิมิตหรือจั่งใด ฝันว่าได้ไป จักมันมีงานอีหยัง ว่าคนนั่นดำสูง แต่พอแนมเบิ่งว่าแม่นเฒ่าพ่อใหญ่ยาวเฮียงพุ้นน่ะ เพิ่นบอกว่า เออ นี่เด้ จารย์แมวก็มาตั๊วนี่ ว่าซั่น บัดนี้คนที่ว่าเขาสิจัดงานนี่ คนนี่หลายหลาย ครับ เออ นั่นเด้ จารย์เก่งเลขมาละตั๊วนี่ ว่าซั่น ครับ ทางเฒ่านั้นเพิ่นบอกว่า เออ ว่ามาเบิ่ง เจ้าได้ตัวใดงวดนี่ มันสิคือเลขเพิ่นบ่ เพิ่นว่า เจ้าของบอกว่าในนิมิตฝันนะ พัด โอ้ย ศูนย์หลาย เห็นเขาว่าจั่งซั้น ฮ้ายเลยแหล้วเจ้าของ ห้วย เจ้ายกเอาเบิ่งเลขเจ้านี่ คันเจ้าเก่งมาฟันธงใส่กันเลย เลขงวดนี่ พุ้นในความฝัน ครับ ในนิมิตฝัน เจ้าของคางจนว่ายันผ้าห่มออกมาไว้อยู่ตีน มาแน่ คุมให้เพิ่นบอกพ่อก่อน ว่าเลขเจ้านี่มันสิมาตัวใด บอกแน่ ให้เพิ่นเขียนให้ เขาก็บ่ยอมเขียนคือกัน ทีนี้ก็ พอดีว่าได้ออกจากหม่องหั้นล่ะ ออกจากหม่องงาน คนหลายๆ นั่น พ่อนั่นว่าในนิมิตฝัน ย้านมันผิดกัน เออ ย้านมันผิดกันในงานเขา บาดนี้ฝันว่ายายเนี่ยมัน เฒ่าแม่น่ะ เฒ่าแม่ เออ ว่าพ่อย่างออกมาหวิดจากหม่องงานเขาล่ะ มา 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 โอ้ย เจ้านี่อย่าไปหาเถียงเขา ครับ มันอยากได้ก็ไปซื้อเอานั่นเลขนะ ปู่ให้ไปแล้วตั๊ว ตัวที่เขียน เออ บัดนี้เพิ่นสิให้มาเป็น 630 แท้เด้บัดนี้ 630 บัดเพิ่นสิไปอีหลี อย่าลืมบ้านเลขที่ข้อยเด้อ บ้านเลขที่เพิ่น 32 32 เออ เพิ่นบอก มาเนี่ย มามื้อเช้าตั้งแต่เช้าๆ เพิ่น ลูกชายเพิ่นบักที่เงาะไปทำงานบ่ได้อยู่ได้เซานี่ล่ะ หอบลูกหอบเต้าไปเฮ็ดงานอยู่พุ้น บักแก่นั่นนะ อ๋อ ครับ โอ้ มาตั้งแต่พ่อบ่ทันลุกจากบ่อน พ่อ อิหยัง เขาฝันว่าอีแม่เอาเลขมาให้เขาเด้ โอ้ย ลาวขาวอ้วนว่าซั่น ขึ้นรถมา รถก็รถคันเขียวนั่นน่ะ ขึ้นมากับเจ้าสองคน ขับไปเองเลย พุ้นลงไปหาลูกฮอดอยู่ภาคใต้พุ้น หลังสวนพุ้น เพิ่นให้ตัวใดล่ะเฒ่า เพิ่นเขียนให้เขา 603 603 เขียนให้หมดเลย 603 ตัวเดียวกันตัวนี้ กลับไปกลับมา บอกหมู่เพิ่นซื้อในเด้อ มันว่า งวดว่างหั้นมันไปบอกมันก็ตรงอยู่ แต่มันบ่มีเวลาได้ออกไปซื้อ มันต้องออกไปทางตลาดพุ้นจั่งสิซื้อได้ มันว่า ครับ เออ นี่ล่ะ มันว่าซื้อแน่ บัดเพิ่นสิกลับ เพิ่นว่า กูลิตนมึง หอบลูกหอบเต้า บ่ได้อยู่ได้เซานำเขา นี่ล่ะ พ่อก็เลยว่า ว้าย มาคือสิมาตรงกับ มาบอกพ่อแท้ นั่นล่ะ ฝันดี ฝันดีดี เกี่ยวกับลาวแฮง เกี่ยวอันนี้ก็งวดนี้ก็มีแต่ให้เลขซ้ำเลย ได้ยินกับหูอย่างจ๋าแจ้ง มื้อนั้น มื้อก่อนนั่นก็ที่พ่อเว้าไปนั่นก็ว่าเพิ่นไปเปิดถังน้ำแข็ง ครับ เออ เจ้าก็บ่เอาหยังมาใส่ไว้ถ้ากินแน่เนาะ ว่าซั่น บัดเพิ่นสิกลับ เพิ่นผัดเขียนใส่กระดาษเก่าๆ ครับ ไปวางไว้เทิงถังน้ำแข็งให้ บัดนี้เพิ่นสิเขียนไว้ พ่อน่ะว่าพ่ออ่านบ่ได้ ก็เลยเอิ้นอีจุกลูกสาวน่ะมาอ่านเบิ่ง จุกนี่ เพิ่นเขียนว่าจั่งใด เพิ่นบอกว่าพันธง เพิ่นว่า พันธง แต่พอเบิ่งนั่นเพิ่นผัดเขียนเลขไว้พร้อมเด้ เขียนเลขไว้ 630 บ่ ครับ 630 เขียนไว้ 630 นะ บัดนี้มันก็มา เพิ่นมาย้ำให้อีกคืน เพิ่นว่าพ่อไปฮ้ายให้กันกับหมู่เขาอยู่ในงาน มา มา ออกมา ซื้อเลขมาเอาอยู่พี้ก็ได้ดอก เพิ่นว่าจั่งซั้น บัดนี้ก็ลงไปเขียนให้ลูกเพิ่นอยู่ภาคใต้ เพิ่นมาตรงกันพอดีเลย มันก็สิเป็นตัวกลับกัน อันหนึ่งมัน 630 อันหนึ่งมัน 603 นั่นแหละ เลขอะอยู่นี่แหละ แต่ว่าไปบอกลูกเพิ่นบัดสิกลับ เพิ่นก็ว่าอย่าลืมบ้านเลขที่แม่เด้อ 32 ฝันต่องวดก็มีครับ แล้วก็เพิ่มเติมเมื่อวาน ตัวนี้คือสิเป็นฝันต่องวด แม่นครับ ตั้งแต่ต้นงวดเนาะ แม่นครับ นี่ล่ะต้นงวดเลย ที่เพิ่นเขียน หวยออกแล้วเพิ่นเข้าไปบอกพ่อนี่ล่ะ ตัวนี้สามตัวนี่สิเป็น 635 ครับ แต่ตัวนี้เพิ่นบ่ได้เขียนให้ดอก เพราะว่ามือข้างเขาจับปากกาเขียนเลขให้พ่อนี่ พ่อเห็นมันเขาเขียนไว้ในหลังมือเขา มันมี 7 โอ้ย 57 นี่ ครับ พ่อย่านว่าปัญหามันเป็นเลขเป็นหวย พ่อก็เลยลงให้ แต่ว่าตัวนี้นี่ ย้ำแล้วย้ำอีกนี่ นี่ นี่ละ 630 เพิ่นเขียนว่าอิหยังก็พ่อมั่นใจ 1000 เปอร์เซ็นต์ เออ มั่นใจ 1000 เปอร์เซ็นต์ แต่เป็นความฝันนะครับ เอฟซี ไม่ใช่ความพูด เพิ่นบอกว่าจั่งซั้น เพิ่นเขียนไว้ เพิ่นเขียนเป็นตัว เออ เขียนใส่กระดาษ กระดาษก็มันบ่ได้สะอาดจั่งซี้ กระดาษนั่นว่ามันคล้ายๆ กับมันเปียกน้ำเปียกหยังหมดแล้ว อ๋อ เพิ่นเขียนไว้ เลข ถ้างวดเนี่ย ถ้าพี่น้องถิ่มจากนี้ไปบ่ได้กินเด้อ พ่อบอกไว้ซะ อยู่ในนี่ ดีบ่ดีเลขมันสิออก 603 ครับ ถ้าบ่จั่งซั้นมันก็สิออกอัน 036 ซ้ำไป หารมั่นใจอีกแล้วซ้ำงวดนี้ เพราะว่ามันชัดเจน มันมาย้ำอยู่ตอนนี้ให้พ่อ ครับ เออ นี่ล่ะ ดีบ่ดีตัวนี้มันก็สิลงเป็นล่างจั่ง 35 ครับ ถ้าบ่ 35 มันก็สิดึงตัวนี้มาใส่ตัวนี้กัน ระวังนะ ล่างนี่อาจจะเป็น 50 ก็ได้ 50 กับ 35 อาจจะดึงเป็นล่างได้ ครับ เนี่ยนะ ครับ ก็เป็นแนวทางเนาะ เดี๋ยว ตัวนี้ก็คือ ถ้ามักก็ไปหาหยิบหาใบไว้เบิ่งลอตเตอรี่เนาะ ครับ ถ้าบ่มักก็บ่เป็นหยัง ก็บ่ต้องเล่น ถ้ามักก็ไปลองหามาไว้เบิ่ง พุ้นตัวมื้อคืน เฒ่าแม่ลาวว่าพุ้นเด้ ลาวได้ขี่รถ รถไฟ รถไฟอีหยังหนอ เพิ่นว่าจั่งใดหนอ ด่วนวิเศษอีหยังดอก ตู้เดียวเพิ่นน่ะ ไปกับปู่ ปู่พาสิลงไปเลาะเบิ่งหม่องเขาหมุน ไปเบิ่งติล่ะ แต่ว่าไปแล้วเขาบ่ให้เข้า เออ เขาบ่ให้เข้า เข้าบ่ได้ว่าซั่น แต่มา โอ้ เว้าแล้วก็ขนหัวลุกเว้ย ไปแล้วเด้ บัดนี้ไปบักใหญ่แล้วเด้ ปู่กับยายก็ได้ ลงไว้พุ้นซั่นเด้ ก็ว่า เออ พ่อก็ได้แต่บอกกล่าวอยู่ดอก มื้อคืนมันเป็นวันพระ ก็ว่า ปู่เอ้ย พาไปเบิ่งเด้อปู่ สู้เขาได้ อย่าให้น้อยหน้าเขา ลองไปเบิ่ง เขาไปได้อยู่กองสลาก เจ้าของไปบ่ได้บ่ปู่ ไปเบิ่งมาให้ลูกให้หลาน ให้ผู้ข้าได้ฮู้ได้เห็นเบิ่ง ไปอยู่แต่ว่าเข้าบ่ได้ว่าซั่น เขาบ่ให้เข้า เข้าบ่ได้เลย ก็กลับมาได้เลขมาตัวใดก็ได้มาตัวเก่าคือเก่า นั่นล่ะ เลขงวดนี้มันก็บ่หลาย พี่น้องเอฟซีบางคนก็สิว่ามันหลายบ่ มันบ่หลายดอก มันก็ส่ำเป็นเลขตัวเดียว เนี่ย มันก็เป็นตัวนี้ มันสิเป็นตั้งแต่ต้นงวด ครับ ตั้งแต่ต้นงวดเลย นี่ล่ะ เพิ่นสิมาให้ตัวนี้ 35 ครับ แต่หลังนี่มาเพิ่นมาย้ำนี่ล่ะ นี่มาเขียนให้กลับไปกลับมาอยู่นี่ ไม่คืนก่อนๆ นี่เพิ่นสิไปเขียนให้ 630 มามื้อคืนนี่เพิ่นสิมาเขียนให้ 603 ตัวเดียวกันน่ะเนาะ ตัวกับตัวเดียวกัน ซ้ำตัวเดียว นั่นล่ะ ตัวนี้พี่น้องก็ให้พิจารณา เลขบ่หลายตัวดอก ตัวนี้ต้นงวด ตัวนี้คือสิหลังมานี่ เลขมันบ่หลาย มันก็ซ้ำตัวเดียวกันนี่ ครับ มาอยู่นี่ ครับ รอติดตาม แต่ว่าให้ระวัง ครับ เอามันสิดึงลงล่างก็ได้นะ 50 นี่ 05 นี่ระวังให้แน่ มันอยู่เอียงกันขึ้นมาแล้วล่ะ ครับ เดี๋ยวมันก็ยับมาใส่คู่กัน ระวังแน่นี่ บ่ได้จับคู่เลย ครับ งวดนี้มีโค้งสุดท้ายมั้งอาจารย์ มีโค้งสุดท้ายไหม งวดนี้มีอยู่เนาะ โค้งสุดท้าย มันก็ยังหลายมื้ออยู่ดอกเนาะ ครับ ยังหลายมื้ออยู่ มันก็บ่แน่บ่นอนน่ะนะ หาบางเทื่อ อาจปู่เพิ่นสิมาย้ำให้ยืนอยู่โตเก่านี่หรือบ่ ครับ มันยังหลายมื้อ ก็รอเบิ่งซะก่อน เลขงวดเนี่ยพ่อบอกว่าถ้าศูนย์มันมา มันก็บ่หนีไปจาก ถ้าศูนย์นี่จั่งใดก็ต้อง 603 ถ้าบ่ สามบ่มา จั่งใดก็ต้องเป็น 602 แค่นั้นเอง ครับ ครับ อาจจะไปเป็น 08 09 เป็นบ่ได้ มันบ่มานี่ เก้ามันถอยลงแล้ว อ๋อ เพิ่นว่าได้ล่ะ ในนิมิตฝันบอกว่าได้ไปนั่งเจรจากัน ไปเขาไล่เลขให้เบิ่ง ปุ้นเบิ่งติล่ะ นี่แหละก็สิบ่อยากเว้าหลาย บางเทื่อเนี่ยเจ้าของก็ยังมาคิดเด้ ครับ ผมคิดเด้ครับ ว่าฝันเนี่ยซ้ำกับหมู่เฮาไปนั่งคุยกันพุ้นเด้ ครับ ได้สูบหว่านสูบยาสู้กันสูบพุ้นน่ะ เบิ่งติล่ะ นี่แหละพี่น้องเอฟซี บางคนก็สิว่าอีพ่อ พ่อแมวหรือหยานแมวลาวได้นอนบ่ มันคือสิฝันคักฝันแน่แท้ มันว่าสิว่าเด้ เนี่ยล่ะก็เลยบ่อยากเว้าไปหลาย เอาล่ะพี่น้องเอฟซี ทุกหม่องทุกบ่อนก็คงสิฮู้สิเห็น คงได้ยินกันซุคนเนาะ เลขมันบ่หลาย พี่น้องสิลองไปเอามาไว้เบิ่ง ก็ไปเลขสามตัวก็ลองเบิ่ง 603 ตัวกลับมันก็สิเป็น 630 เอาแค่นี้พอ ครับ เลขบ่หลายคู่ เลขคู่เดียวหั่นล่ะ ต้นงวดก็สิเป็นตั้งแต่มื้อมาเลี้ยงปู่ ได้เบิ่งหมอร้องหมอลำมาเล่นพุ้นก็ เพิ่นให้ 635 แค่นั้นเอง ครับ นั่นแหละ